언니 이제 막 해도 진짜 거 있어? 아니 언니. 이거 지금 해야 되지 않을까? 깍지 만들었는데. 어떻게 만들어? 언니도 만들게. 이거 부스러야 돼. 언니가 아니 난 여기서 붙어 있었어. 아니 너 여기 있었어. 언니가 봤어. 왜 너무 화내? 언니 안해. 너 혼자. 미안해. 왜 소리 질러 언니한테? 이제는 가질 거야. 언니야 방금 하나 줬잖아. 아니. 언니 방금 하나 준 거야. You see the fact that I'm coming from 아니. 너 혼자 영이 안 해. 만들어봤어. 맞잖아 엄마. 우리도 먹긴 하는데 치즈부터 넣는 거 어, 말고 치즈부터 야채부터 넣는 넣는 게 게 아니지. 낫지. 언니 치즈부터 흥분한 것 같아. 이제나 치즈. 맛있겠다. 나 흥분했지. 응. 너무 릴리? 일로 가까이 돼. 엄마 나도 그렇게 해줘. 먼저 Det 먹고. är väl det finns väl åker men det är ingen Men fara. som jag gjorde där tallriken. Ja men det kan ju du 그러면 också 먹기 göra. Det är 힘들지. väl inget problem. 모기로 보면 게임이야 맞죠 엄마? 왜냐면 우리가 클라우드베리 얘기하면 다른 사람들이 이걸 듣고 일로 와서 다 가져가 버린단 말이야. 가져왔어. 우리가 따로 가야 되는데. 우리가 클라우드베리 발견했을 때 와, 모기다 이렇게. 엄마 너무 좋은 아이디어였어. 난 동그리도 좋아했어. 동그리는 승민이의 태명이었어. 해명을 쓸 수가 없잖아. 좀 있어요. 릴리는 태명이 뭐였더라? 릴리가 네가 적어줬는데. 귀염둥이. 아니, 귀염둥이 같은 건 아니었어. 동그란 걸 보라색 블루베리래. 근데 아유 이거는 야, 너네 많이 따라. 그래야지 그걸로 아이스크림 먹지. 푹신푹신하고 좋다. 거기 많아? 빨간 것도야? 이런 거잖아. 어? 이게 다 익은 거라. 어떤 거? 아, 그래. 빨간 게 아니고? 와, 여기 많다. 너 일로 와. 여기 말랑말랑한 거 너가 가져가고. 너네 붙어서 따자. 그래. 우리가 이렇게 솔팅을 해야 되니까. 네가 잘 따는 거 내가 한번 찍어줘 볼게. 한번 따봐봐. 야, 너는 먹지 마. 저기 봐봐. 엄청 많아. 대박. 조용히 하라고. 이게 다 비밀이야. 생활이 사람들이 서로 말 안 해주는 거야. 이기적이네, 스웨덴. 왜냐면 어. 우리는 그냥 먹을 만치만 따잖아. 어. 와서 싹 따가버린다니까. 그래. 깍두기 거 가는 거야? 릴리는 아무거나 따라 그래. 우리처럼 부들부들. 부들부들한 건 이모한테. 엄마는 딱딱한 거. 오 엄마 이거 겁나 크다. 요만큼이나 땄어요. 땡민이, 여기 되게 많다. 우와 이게 엄청 맛있는 거 찾아. 릴리야, 이모 많이 했지? 내가 가만히. 그래, 네가 최고야. 우린 항상 알아, 네가 최고라는 거. 이거 빼줘. 봐봐. 와우. 언니 또 뭐하냐? 언니는 하드원이야, 소프트원이야? 아이스크림에 먹으려고? 가자, 이제 우리. 사람들이 어려운 걸 잘 못 찾을까봐 더 도와주려고. 우리가 아까 따가지고 온 클라우드 베리를 바로 이렇게 만들어가지고 아이스크림에 넣어 먹으려고. 함께 먹을 커피는 제가 준비를 했습니다. 준비가 있어?
넣으면 되는 거 아니야? 아니 물하고 이게 양을 맞추는 게 얼마나 이게 중요한데. 물 안 넣을 거야? 너무 안 진해? 스웨덴식 커피 때? 나는 물 조금 넣을 거야. 티덴 폴피까. 아이고 아이고 아이고. 왜? 섞었어. 응. 아빠야, 언니는 섞었어 하얀색 되게? 응. 나도 먹어봐. 어때? 맛이 있어? 어때? 맛있다. 먹어봐. Is better than face. 어디가 또 너희는? 개인 플레이네. Very good. 너 누가 뺏어 먹을까봐 그러지? 아니, 진짜. 진짜요? 엄마 일로 와. 여기 뷰 좋다. 엄마 일로 와. 여기 뷰 좋아. 응, 거기는 너네들끼리 먹어. 우린 여기 있을게. 우리 뷰 안 좋아도 돼. 저기 왜 하는 줄 알아? 사람분이가 여기. 자연에서 자란 거 맞네, 이거. 오렌지. We have 너무 많이 많구나 이거나. kurma. We have halloumi. I don't think we need so much cabbage. though. 그걸 때문에 뭘 놔두고. 아니, 맨날 추울 때 와가지고 불 때는데, 맛있대. 우리 저번에 왔을 때 하루 좀 추웠어. 그래가지고 그날 불을 켰지. 이번에는 그럴 일은 없을 것 같다라는 생각이 들어. 아니 그때도 이랬는데 비 오면 좀 추우려나? 바람 불고 그러니까 좀 춥긴 하더라고. 이거 좀 봐봐. 어디서 났어? 릴리 샀어? 아니. It really looks nice, the meat and everything. But the pluma shrinks a lot when you... 야. 고기 하나 먹을래. 나는 이제 다 됐어. 기다려. 고기 하나 먹을래. 여기서 나이트 콜 스넬라 스넬라 스넬라. 근데 이거 그거잖아. 뼈 있지 않아? Can I try one bite? Oh. All our friends are all aboard. Many more of them live next door. And the band begins to play. Do-do-do-do, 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 일로와 여기 풍경 좀 빨리 와. 스메이 내려가 있다. That's in the toilet. I'm just joking. I understand what you mean. 엄마가 회사한테 말해. 뭐를? 그거. 그거 Pepe, you know, a person got a glass. 스웨덴으로 안 말랐어 언니.
말할 필요가 없다. 응. 여기 맞네. 하나 골라 먹었어? 나 블루베리 먹을래. Is this blueberry? Yes. 미영아 페페 가방. 하나 골라. 많이 골라. 다 줘. 물? 뻥이야. 오늘은 레이크 쪽으로 산책을 좀 하려고 해. 산책이라기보다는 산책하고 트레킹 비트윈. 저희 뭐 챙겨가지고 내려오는 동안 아이들이 클라우드베리랑 블루베리 따놔가지고 또 먹으면서 가고 있어요. 항상 겨울에 오면 스노우모빌 타고 지나가는 길이었는데 눈이 없어가지고 걸어가지고 레이크로 가고 있어요. Gezongen dan? 왜? 어? 왜 없어? Het maakt niet. Je ziet dat je daar dan long ga je maar weer. Nee, ik vind het gewoon... Kind of a mushroom? 와, 물이 보인다. 시원하다. Swim away. I'm going to you, Pepe. 여기 물고기가 있어? 그렇지 여기도 나 물고기 봤어. 너 어떻게 가려고? 야, 비 온다. 근데 문제는 지금 내가 어떻게 들어가? 릴리 조심히 가라 빠진다. Nou, Lily. Kom her. Jij hebt je hoort te zwemmen. Wat weer man. Oh. Good. You can go on this one. 바이바이. Bye bye. 나도. 저기서 올라가야 돼, 언니. 저기서. 여기 한번 와본 적이 있거든. 저기서 봐봐. 저기서 올라가. 저기 위로 와. The blueberry mascot. Welcome. 블루베리. 여기가 맞네. 불 좀 피우다가 소세지 구워서 점심 먹으려고요. Have their water bottles.
언니 탈게. 빨리 버스 타야 되는데 늦겠다 진짜. 아유. 네. 네? 네. 그건 슈퍼맨. 이제 안에 갑니다. 안에 가. 인 호치민. 겨울에는 추우니까 막 센 물에 급히 거의 뭐 태워 먹고. 그니까. 기분 나빠. 아니 왜냐면 내가 말을 해도 계속 안 들으면. 맞다. You're Korean, you're for science fair. 응. 나 그거 할 거야. Well, maybe you can put on the 근데- other quarter. Yeah, I thought we can save for tonight. 너네 어디 가? 플라워베리 따로. 어디 가? 플라워베리 따로 가. 많이 따와. 그거 따서 뭐 한대? 부드러운 거면 되고. 그걸로 뭐 할 건데? 아이스크림. 아하. 블루베리 잼 비싸잖아. 블루베리 잼 좀 만들자. 블루베리 따올 거야? 클라우드베리 따올 거야? 플라워베리. 많이 따왔네. 예쁘지? 응. 내가 페페랑 안 더웠어 밖에? 내가 페페랑 릴리 중에서 제일 많이 떴어. 그래서 안 더웠어 밖에? 응, 하나 먹을래? 안 먹어 엄마. 이제 엄마 좀 한숨 자려고. 진짜 맛있어. 시간 안 해. Ska vi hälla den i stora burken eller? 우리끼리 아이스크림 먹어도 돼? 응? 우리끼리. 아이스크림 못 참지 엄마도. 아무리 졸려도. 근데 어차피 이거 나 끓이고 해야 돼. Pepe, can you get glass now? Mama said we can eat. No? Later. Yeah, after we No, go no. this. Yeah. We will not pour it now. We'll put it in the fridge. Do it now. Who? Lily sing like that. To me? To her mommy. Like there, you see you mean there's by a the car? small house there on the lake. Yeah, they're around there probably. Not on the top of the house, but around there. Should you try and go one time? Maybe. It was very nice today. Melting. Oh Who eat my. this? Mine. No, it's melting. 뭐야 나랑 이렇게 달라붙는다. 우리 너무 사랑이 바빠서. 그냥 진짜 나랑 들이 어머 어떡해. 너 진짜 어떻게 나? 싸움 나겠네. 싸움 나겠네 아니야. 또. 나는 어떻게 싸우지 말자리. 왜넌 내 거 치즈 가져갔어? 내 거도 안 가져왔어. 엄마야, 엄마 저 좀 떼주면 안 돼? 떼도 되고? Can I separate them? 응. 나는 릴리아 치즈를 릴리 이렇게 봐봐 밑으로 내려오잖아. 나는 근데 여기 아직 안 내려와가지고 다 같이. 빠빠빠야 때문에. Nej, vi måste vänta ett litet tag. 치즈. 치즈. 릴리야, 릴리도 치즈야 언니랑 같이. 나는 도라에몽이야. 빠빠빠야 릴리야. 안녕. 나는 도라에몽이야. Ja, 뭐가 Ulrika. 필요하니? Och du ska inte ta på Ulrika. 진짜? 이제 우리 양치하고 자자. 지금 한 12시 됐지? 어. 11시 넘었나? 12시 됐을 것 같은데? 그래. 자야지. 피곤하다. 아름답지? 엄마 읽고 와봐. 무지개. 플라워. A different way to the lake today. 오늘 날씨 제일 좋다. 덥겠구만. Pretend somebody cut your hair like this. Jag ska promenera en liten bit. 오늘도 아침을 먹고 별장 주변으로 트레킹 가려고요.
걸어서 한두 시간? 거의 우리한테는 산책인데 애들한테는 거의 트레킹 수준이지 뭐. 미선이 신났나봐. 몰라. 우리끼리 가. 빨리 와. 일로 쭉 가면 또 호수가 나온대. Retired in the legs. My legs are hot. 가자. 릴리가 자꾸 이렇게 멈추네. 트레킹하러 왔다가 지금 또 블루베리 너무 많아서 주저앉음. 릴리도 블루베리 좀 따. 한 컵씩 따고 가자. Wow, brilliant. Blueberry, but there's a lot. So well, Lily. And then on the way back, maybe walk along the lake. 걷다 보니까 레이크가 나오긴 했네. 저기까지 가는데도 또 시간 걸릴 것 같아. 따자. 미리 따봐. 우리 저기 큰 돌에 앉아서 놀자, 맞지? 쿠키 같은 거 좀 먹자. 한 마일리 조금 따라자. 이모가 들고 갈게. 아니야, 여기로 와야 돼. 릴리 자꾸 먹어. 릴리 컵 좀 승민이가 들어줘. 이리 와. 빨리 와. 이모 내가 뒤에 거 들어올게. 이리 와봐. 여기로 와봐. 제일 중요한 건 아빠가 와야 돼. 거기 가방에 먹을 게 있거든. 아빠를 빨리 불러. 누가 좀 많이 주세요. 그거 많이 누가 줬어? 너가 줘. 너무 다 먹어버리는 거 아니야? 쿠키. Wow. 하나 먹을래. I'm looking out for you. Is there some drinks? 응. 워터. Can I have water? Cảm ơn. Mẹ, trong đó systematica. Sen det är summin. Vet du nu? 블루베리? 눈 아이디어가 생겼어. 아야야야야. I made it more shorter now. I wanna have a seat. Well, you can get one there, you see? But then can't you pick one for Lily? 어제보다 오늘 지금 너무 많이 걸어가지고 힘들어요. 빨리 별장에 돌아가서 소세지나 구워 먹어야지. 배도 고프고. 나무를 잘 쌓아야 돼. 가운데에 이렇게 종이를 넣을 수 있게끔. 그렇지. 해봐. 이렇게? 응. 이렇게? 어. 한 다음에 이렇게. 그래. 근데 어떻게? 응. 종이 끄가? 갖고 이제 종이 구겨. 한 개? 한 페이지만? 종이 아껴야지. 진짜? 신문지도 다 살려면 돈이. 어떤 거는 공짜잖아. 이거 나무 껍질도 조금 넣어. 이게 불이 잘 붙거든. 왜냐면 초반에는 아, 여기 이렇게 하고. 불이 잘 붙어야지. 잘 구워. 그게 이제 나무에 불이 붙는 거잖아. 엄마 그래서 이거 불 피우는 법도 알아야지 살지. 당신 목에 모기가 있어. 기다리는 중? 응? 타네? 그렇지. 네가 종이를 안에 넣어놨으니까. 바람이.
나무 잘 타게 부채질 좀 하고 있어. 안에 이렇게 해주면 빨리 난다. 안에 해줘야 돼, 몰랐죠? 그래서 이거 나무 좀 타면은 소세지 구워 먹자, 어제처럼. Men här ska man inte gräva, gumman. Jo, men det här... Vill du kolla om den här är spicy? Du får äta den där. 세민이 여기. Thank you. 어떻게 나와, 물론. 나는 여기. 이거는 You can put it in if you would like to have some. 내 거. 아니면 이거 내 거. 오늘 우리 옆에 먹이자. Girls. 아니, 나. 난 섞는 게 제일 좋아. 나는 난안 섞이는 섞어 거 안 먹는 거. 먹어봐. 섞어. 나 섞이는 거 좋아해. 일리 안 섞는 게 더 맛있어. 아니, 그런 거야. 섞이는 거 좋아해. 우리는 이런 스타일이야. 이거 우리 스타일이야. 니네가 뭔데? 우리 아이들이다. See your green and we live beneath the wave in the yellow submarine. 그리고 아우는 머리를 그리고 마지막 밤 또 마셔. 계속 마셔. 다이어트 할 거야. 너 가면. I will do diet. Try to get the exercise. 밤 12시. 너무 밝음. 구독해야 돼요? 구독해야 돼요? 히도